정신재환 얘가 점점이야 인사할래? 주영! 이름이 점점이에요? 아니 태명 아빠는 저기밖에 몰라 아빠, 정수 차례 씻겨 수월아, 괜찮아? 안 돼요, 내 친구들 안 사는 거야 야야! 여기는 사람들을 살아야 될 거 아니야 지루아, 너 네 딸이랑 많이 못 놀아주지, 바빠서 네 딸이 좀 더 크면 네가 왜 그렇게 기를 쓰고 사는지 알게 되지 않겠냐 뭐, 희생하고 사는 거지, 뭐, 그래? 이름은 아빠가 게을러 터져서 아직 지워지지 않았을까? 윤탕! 야, 어떻게 해? 우리 딸이 사롬이야 알았지? We're gonna do it! 윤탕! 형건? 이 시각 세계였습니다. 아빠, 가지마. 아빠, 가지마. 가지마. 아빠, 가지마. 가지마. 오줌마. 가. 빨리 가야 돼요. 아빠. 안 돼, 아빠. 기능 같이 있어 줄олidy. enemy 다시. 삐국. 어제 무래도 아빠한테 들려주고 싶어서 연습했던 노래예요 그래서 못 불렀어요 아빠가 안 보여서 이 새끼야, 이 새끼야, 이 새끼야 도둑 노래하고 있다, 이상이 다시 만날 때까지 안녕